โดยอาตมาภาพนั้นได้รับความเมตตาจากท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ต้านเจ้าคณะตำบลดอยหล่อ และเลขานุการเจ้าคณะอำเภอดอยหล่อ และเป๋นประธานหรือว่าเป๋น อันนี้คลื่นของสีขาวของเฮา คือได้มอบหมายเวลานี้หื้ออาตมาภาพพระครูวรธรรมนาถได้มาพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยเป๋นประจ๋ำทุกเจ๊าของวันอาทิตย์ ตั้งแต่เวลาตี 4 เกิ่ง ไปเถิงตี้ 6 โมงเมื่อเจ๊า ศรัทธาญาติโยม ไปเถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย ท่านพระครูว่าไมค์ก๋ายอาตมาจู้ละ เอาละศรัทธาญาติโยม บัดนี้อาตมาภาพนั้น ได้มาพบปะในต๋อนเจ๊านี้เป๋นเจ๊าของเดือนปี๋ พ.ศ. 2567 ศรัทธาญาติโยม ตรงกับวันตี้ 7 เดือนมกราคม พ.ศ. 2567 ตรงกับวันอาทิตย์ ตรงกับเดือน 3 แฮม 11 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยม โอ้ ปี๋ใหม่ พ.ศ.ใหม่ ผ่านมาแล้ว ศรัทธาญาติโยม ผ่านมาได้ 7 วันวันนี้แล้วเน่อ เอา ปี๋แล้วก็ กับปี๋นี้เฮาก็ขอหื้อมันแตกต่างกั๋นเหียสักหน้อยนึ่งในก๋านอยู่ในชีวิตประจ๋ำวัน แต่ตี้แน่ๆ นั้นศรัทธาญาติโยม สังขารของเฮานั้นมันเปลี่ยนแปลงไปเน่อ ศรัทธาญาติโยม อาตมาภาพปี๋แล้ว 61 ปี๋นี้ 62 ร่างกายก็เปลี่ยนแปลงไป ก็หมายความว่าสังขารเฮาก็เปลี่ยนแปลงไป เป๋นเรื่องธรรมดาของสังขารโลกเนาะ ศรัทธาญาติโยม เมื่อเถิงวันนี้เฮาก็เป๋นคนมีบุญแหมวันนึ่ง ตี้ได้มาพบปะได้ฟังรายก๋านอาตมาภาพ ได้ฟังรายก๋านคลื่นสีขาวของหมู่เฮาต้านตังหลาย โอ้ งานบุญกั๋นนัก ศรัทธาญาติโยม เข้ากรรม เข้ารุกขมูล โอ้ อาตมาภาพก็ไปเตสน์เข้ากรรมจ้วยบรรดาเพื่อนสหมิกต๋ามตี้เปิ้นได้มาขอ ได้มาบอกมากล่าว เอาละ ศรัทธาญาติโยม ในต๋อนเจ๊านี้เปื้อบ่หื้อเสียเวลา เลยไป 5 นาทีละ ศรัทธาญาติโยม ขอบคุณท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ท่านเจ้าคณะตำบลดอยหล่อ ท่านเลขานุการรักษาก๋านเจ้าคณะอำเภอดอยหล่อ และประธานว่าคลื่นสีขาวของเฮา ได้หื้อความเมตตาเกล้ากระผมอาตมาภาพ เอาละเน่อ กราบพระเน่อ ตื่น ตื่น ตื่นได้แล้ว ตื่น ตื่นได้แล้ว เอ้า กราบพระเน่อ ปี้น้องคณะศรัทธาญาติโยม กราบหนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม อะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา จรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สาธุ สาธุ อะหัง วันทามิ สิรัสสะ อิติปิ โส ภะคะวา เอกวิสสะติ ปิตา คุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำกว่า ทะสวาตา คุณัง ข้าขออาราธนาคุณพระมารดา 12 จุ่งมาอยู่กำซ้าย เอกุณะติงสา ข้าขออาราธนาคุณพระโพธิศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้า สัพพัญญัสสะ พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานี กู้สถานี และศรัทธาผู้ฟังตังหลายว่า พุทโธ พุทธา ก๋ำจัดออกไปหมู่สัพพะศัตรู อย่าได้เข้ามาใก้จักรวรรดิมณฑล ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊นด้วยเต ชะคุณแห่งพระพุทธเจ้า อัตถะติงสะ ธัมมะคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานีวิทยุกู้สถานี และต้านผู้ฟังจุคนคน ธัมโม ธัมมัส ก๋ำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้จักรวรรดิมณฑล ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊นด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุทัสสะ เจวะ ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้สถานี สังโฆ สังฆัส ก๋ำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้จักรวรรดิมณฑล ตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊นด้วยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สิรัสสะ ติปิโส ภะคะวา ทัสสะจาระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 13 จุ่งมาอยู่ทั่วอาก๋าร 32 อัฏฐกัมมัฏฐานัง ข้า รัตนาคุณพระกรรมฐานเจ้า 18 จุ่งมาเป๋นทิพมนต์สะสอด ทวาทะสะ อะโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสติธรณี กุณัง ข้าขออาราธนาคุณแม่ธรณี 21 สัตตวโย ข้าขออาราธนาคุณลม เสสะเตโช ข้าขออาราธนาคุณไฟหกนามา เรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ ข้าขออาราธนามากำจัดกำจัดนะตะโรโมตะลาย พุทธสุนเน สูญหาย ถ้าสุนนีจะทนอยู่ได้นะกะโม กะกุสะโต สัมภโว อุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระกฎนาคมเป๋นอโปธาตุนาม เนื้อยิ่งทั่วกะยาโมกะโต โคตะโม สัมภโว หุนตุ จุ่งบังเกิดเป๋นโม คือว่าพระกฎนาคมเป๋นธาตุลม หื้อซับซาบมังสาและโลมา พุทธกาโลกัสสะโป สัมภโว หุนตุ จุ่งบังเกิดเป๋นโพธ คือว่ากัสสะโป เป๋นเตโชธาตุไฟ หลังลานสังหารเผาผลาญ อสรพิษกติยา ตั้งแต่เกสาโลมา นคา ตันตา ตะโจ มังสัง มหารู อัจจิ อัจจิ มิจจัง วะกัง อัตตะยัง ยะกะตัง กิโต มะกัง ปิ อะกัง ปัปปะสัง อันตา อันตา คุณัง อุตตาติยัง กะเตสัม เป๋นอาเสมัง อุปโรหิตัง เสโต เมโต อสุวาสา เข่งโก สิงคานิการะสิกา มุตตัง มัตตะเก มัตตะลุงกัน ปุงหมู่สรพิษกติยา ได้ยินถูกกล่าวพระคาถา หื้อวิ่งหนีทากะโร โคตะโม สัมภโว อุนตุ จุ่งบังเกิดเป๋นทา คือพระศรียะมุนี เป๋นปัตตวีทัพทิน ยะกะโต เมตตะโย สัมภโว อุนตุ จุ่งบังเกิดเป๋นยา คือพระศรียะเมตไตร เป๋นเอาอากาศธาตุฝูง หมู่สรพิษกติยา ได้ยินถูกกล่าวพระคาถา ก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงย้อนน้อมมือไหว้ คุณอากาศ 10 ธาตุ คุณอาการ 21 คุณอักขระ 33 คุณนิสสวาท คุณอัสสวาท คุณปัสสวาท คุณศีลห้า ศีลแปด คุณศีล 10 คุณศีล 227 คุณปัญญาทาน คุณโสดา คุณสกิทาคา คุณอรหันตา คุณอรหันตา คุณมรรคสี่ คุณผลสี่ คุณนิพพานหนึ่ง เป๋นเก้า นับพระปฏิญาณตา เป๋น 10 คุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา ปารมีสัมปันโน พุทโธ อนันตาธิกุโณ วะตะโส ภะคะวา อันว่าพระสัตถาอนันตาธิคุณ หาจักประมาณมิได้จุมนุม หมู่ตะโคทิพมณฑล ประเจียนตัง 84,000 พระธรรมขันธ์ ตัดเสียตึงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตางัว คุณพระฤๅษีตาไฟ คุณพระฤๅษีได้แสนโกฏ คุณบัณฑิตบท 18 คุณอันทรงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระไสยญาติ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณนาทิสาวก คุณบัณฑิตสามเณร คุณอันมกัญจนาเขน คุณทิศ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล ข้าขออาราธนามาประปานอสรพิษกติยา หื้อเสื้อทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมาเจ็ดคัมภีร์ สังวิตาปุกกยปา หากขออาราธนาคุณนิกายตังอาทิมาสังอังกู ข้าขออาราธนาคุณพระวินัยตังอาอัปปะจุมา ข้าขออาราธนาคุณสัทธรรมตังแปดจิตนามาตะกะยา ข้าขอ รัตนาคุณจยมัตตาปาทุตาสุงดาบเป๋นกะมาสิกะเอมันตามาอยู่กังสาร ผู้ข้าจักฟันด้วยไตรสรณคม คือพุทธังทัสสะมิ ธัมมังทัสสะมิ สังฆัง ทัสสะมิ นะโมตัสสะ สะตัสสะโม นะโมตัสสะภะสัตตุ ก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ หนีไปอยู่นอกจักรวาล กูจักอ้างองค์การ นะกิงบันดาล กูจักสัตตะวันปาอิมมาปาน ฝูงหมู่มารศัตรูก็ลนอยู่บ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าเป๋นปะกาตา อสังวิโสโส ปุสสะปุณณานาปิตัง ทวะกะรังสะปิเต พุทธัสสะมิตะวันตังเก้า กูจักเล่าเป๋นปะกาถาว่า พุทโธจะมัจฉิโต เสโตสะเดโปโตจะทักขิเณ อุตตะเร มุคคะระโนจะ อัตตันโต มัชฌิเม วัจจะโคตัญญา ปุพพะโต ภะเค พะยะเก ขะคะวัมปะติ อุปะริติ อัตตะเน อัคคะเนเย จะกัสสะโป อะโรเจวะ อิสาเต สัพเพเต พุทธมังคะตาโย ตะยา ปุจฉิโต อุนติ นิโตโก นิปันตะโว มหาเตโส สะตาโสติ สยาโสติ ภะวันตุเม สาธุ สาธุ โอมติสสะมังสะ ดาบเห็นกาวัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กูเตียนเน ปรับเมืองผีมาจุดดาว ปะฮู้เข็นจิตปาปรับกิจมาร้อยเอ็ด ปัสสากูก็ปรับได้ ใต้ตื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ จักออกไปท่วม หัวผีต๋ายปายลิ้นกูก็เป๋นดาบเตียนกาปรับใต้ฟ้า กูเตี้ยงประกวดสร้าง โอมสหปะโต มังสวะหาย องค์เปชจะลำแผ่นดินดำไหววาวาด สายต๋าพิกาดกับหนีละคนดี ตูไว้ตี้นี่อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย้น อย่าได้มาก๋ายผียักษ์ลาย หื้อจุ่งหนีปันตังกุมปันยักษ์ลาย อันต้องเตียวไปหื้อหนีไป ดูกราเจ้าพญา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟไหม้ก็ดี ไฟอำเจ็บไข้ได้พยาธิก็ดี อุปัทวะกังวลอันตราย มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียคัง ได้เสียเงินเสียทองจากภัยตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าอันหมายมีต้านผู้ฟังจุผู้จุคน และเจ้าของสถานีวิทยุกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือนเจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาใก้ ตั้งแต่ไปนี้เป๋นต้นไป ขอหื้อมูลศรัทธาต้านผู้ฟัง ผู้จุคน ผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้อง จุ่งมีโจคมีลาภ มั่งมีตุ้นเต้ากั๋นจุผู้จุคน เตี้ยงแต๊ดีหลี สาธุ สาธุ พระปัญญาปารมีสามทิศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิทยาปารมีอ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีผับเปตังปืน ตานะปารมีหื้อเป๋นปืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิษฐานปารมีพระผาบปาไปตุ๊กแห่งแข่งแข่งแรงแรง ปราบหมู่มารปีศาจไปเปรตตุ๊กตะเปเต ดังธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้างน้ำนาตีกว้างต่อกว้างแตกตีฟอง นานองนานอกเป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระปุตตัง เลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดอุกาแต๊ตี้ตี้ แม่ธรณีออกมารีดมวยผม อยู่ข้างธาตุจังไรขัดขงา สับป๊นดินป๊นน้ำนาตีลงพระปาย ก็อาบตับเต้าพญามารเอาอาบปุนกัว กับยกมือตุ้นหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้กระจาน ตั้งไว้ตังหน้าก็ได้กระจาน ตั้งไว้ตังหลังก็ได้กระจาน ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจานแสนวา ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจานแสนวา ลุกปืนจักมาเหมือนดังปนแสนอา ก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กลางแผ่นดินกั๋นกาละเนิด เกิดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาฮักษากำนาและก๋ำลัง ยังต๋นตั๋วเองข้าพเจ้าและเจ้าของสถานีวิทยุ และเจ้าและต้านผู้ฟังจุคนคน วันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม ก็ได้นำบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยม เฮาทุกท่านนั้นได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ คุณใหญ่คุณหลวง บารมีสามเก้าจั๊นของครูบาเจ้าศรีวิชัยจบไปแล้ว ต่อไปศรัทธาญาติโยมแผ่เมตตาหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีสติสัมปชัญญะอยู่ทุกเมื่อ เพื่อรักษากายวาจา ให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ลาหุนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรซึ่งกันและกันเลย อัพยาปัชฌา หุนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกันและกันเลย นิกา หุนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม จบบริบูรณ์แล้วเน่อ จ จบบริบูรณ์และศรัทธาญาติโยม ต๋อนเจ๊านี้ก็อนุโมทนากับต้านเจ้าภาพตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม หมายมีป้อสมศักดิ์ แม่เพ็ญ ขาวเตื้อ ได้อุทิศบุญกุศลตานไปหื้อกับป้อน้อยปัน แม่เงิน และป้อศรี แม่สอน ขาวเตื้อ และก็หมายมีนายอเนก ชัยกวิน ตานไปหาป้อสอน ชัยกวิน ตี้เถิงแก่กรรมไป ธรรมจื้อว่าวิสุทธิยา ตี้อาตมาภาพจักได้เตสน์เตสนาเน่อ แม่เพ็ญก็เกียมน้ำยมน้ำหยาดไว้หื้อเรียบร้อย ศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม อาตมาภาพเปื้อบ่หื้อเสียเวลา ตี้จะได้อู้ได้จ๋าศรัทธาญาติโยม โอ้ ไหว้พระใจ๊เวลาไปเกิ่งชั่วโมง ต๋ามปกติของอาตมาภาพเนาะ วันนี้เป๋นวันติ๊ดศรัทธาญาติโยม 9 โมง 10 โมงนี้ก็บ่ได้อยู่วัดแล้ว จะได้ไปสันป่าตอง ไปเปิดร้าน เพราะว่าญาติโยมเปิ้นเปิดร้าน ผู้ฟังเปิ้นเปิดร้าน เปิ้นลูกหลานเปิ้นเปิด ก็ได้นิมนต์อาตมาภาพ แต่ว่าก็ไป แต่งวันก่อนนั้นก็ไปตานวัดส้มป่อย ศรัทธาญาติโยม วันลองนั้นก็ไปวัดส้มป่อย ตำบลบ่าขุนหวาน บ้านบ่าขุนหวาน ไปร่วมทำบุญในการเข้ารุกขมูลกรรมตี้วัดส้มป่อย ตำบลบ่าขุนหวาน จากนั้นก็มาตี้วัดสองแคว ศรัทธาญาติโยม แต่คืนนี้ก็พัก วันนี้ก็จะไปสันป่าตองต่อ ญาติโยม อาตมาภาพนั้นก็ไปตอบบุญคุณตี้ศรัทธาเปิ้นได้มาจ้วยเติมแท่งอาตมาภาพเมื่อมีก๋านมีงาน อี่ป้ออี่แม่ก็ว่า อี่ป้ออี่แม่มีก๋านมีงาน ลูกหลานตานเต้ามีก๋านมีงานก็มาบอกหื้ออาตมา อาตมาภาพก็ไปร่วมบุญร่วมกุศล สร้างบุญบารมีร่วมกั๋น คนเฮานั้นเกิดมาแล้วศรัทธาญาติโยม อายุปูนนี้แล้วก็กิ๋นๆ ตานๆ ไปต๋ามนั้นน่ะ แล้วก็หานึกเถิงว่าบุญนั้นมีแต๊นะ ศรัทธาญาติโยม เฮาได้อยู่เถิงขนาดนี้ อายุเฮาเถิงปูนนี้แล้ว ศรัทธาญาติโยม เฮาผ่านฮ้อนผ่านหนาวมานักหนาปาป้าน ผ่านมากู้สิ่งกู้อย่างนะ ศรัทธาญาติโยม เฮาเถิงบ่าเดี่ยวนี้ก็นับว่าเป๋นบุญ คนบ่มีบุญมันก็ไปก่อนเฮาละ ศรัทธาญาติโยม เฮายังจะต้องฮู้ได้หันหลายเรื่องหลายราวตี้จะเกิดขึ้นกับบ้านกับเมืองเฮา โดยเฉพาะปี้น้องคณะศรัทธาขึ้นสือข่าวโดยหล่อเฮานี่ จะได้หันพุทธมณฑลเนี่ย จะเกิดขึ้นในเขตในอำเภอดอยหล่อของเฮา อาตมาภาพในนามของคณะสงฆ์ ในนามของคณะสงฆ์ ตั๋วแทนของคณะสงฆ์ตี้ออกรายก๋านนี้ก็ขอขอบพระคุณ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ทุกหมู่บ้าน ทุกเหล่าทุกตั๋วคน ตลอดเถิงกราบขอบพระคุณคณะสงฆ์ เจ้าอาวาสทุกวัดทุกวา ตี้ได้ไปร่วมกิจกรรมในครั้งนี้ ต๋ามตี้หลวงป้อเจ้าคณะอำเภอ หลวงป้อเจ้าคณะจังหวัด หลายผู้หลายคนได้ตกลงมติ หมู่เฮาต้านตังหลายก็ไปสร้างบุญสร้างกุศลกั๋น หมู่เฮาตังหลายก็จะได้สามัคคะสามัคคีกั๋นหื้อเมินอยู่ ศรัทธาญาติโยม มันจะเป๋นรูปเป๋นฮอยขึ้นมา มันจะเป๋นรูปเป๋นตั๋วเป๋นต๋นขึ้นมา ก็เพราะด้วยความสมานสามัคคีของหมู่เฮา จาวอำเภอดอยหล่อ ตลอดเถิงจาวอำเภอใก้เคียง แต่มันเป๋นของจังหวัดเจียงใหม่ แต่เฮาอยู่ในเขตพื้นตี้ มันก็จะเป๋นหน้าเป๋นต๋าในอำเภอดอยหล่อเฮาต่อไป ตี้หมู่เฮาต้านตังหลายฮักษาผืนแผ่นดินตี้เปิ้นแจ้อาจัดสร้างต่อไป มาแล้วศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้เอาธรรมจื้อว่าวิสุทธิยา โดยมีต้านเจ้าภาพก็หมายมีป้อสมศักดิ์ แม่เพ็ญ นายอเนกชัย กวิน เป๋นเจ้าภาพเจ้าศรัทธา เปื้อจักทำบุญตานไปหื้อกับป้อน้อยปัน แม่เงิน จินาอิ และป้อศรี แม่สอน ขาวเตี้ย และตานไปหายังป้อสอนชัย ชัยกวินต่อไป ศรัทธาญาติโยม วันนี้กลับจะยกเรื่องก๋รรมมาอู้หื้อศรัทธาญาติโยมได้สดับฮับฟัง แล้วเฮาก็จะได้ฟังเตสน์ฟังธรรมต่อไป ศรัทธาญาติโยม โอ้ เปิ้นเข้ามาผ่อนักเน่อ ศรัทธาญาติโยม เปิ้นเข้ามาผ่อนักหนา ก็หมายมีโยมป้าติ๋ม แสนเปง เนี่ย ป้อสุทัศน์ อภิวงศ์งาม เนี่ย ตี้เข้ามา จันทา กองคำมูล เนี่ย อนุโมทนาตวยเน่อตี้เข้ามาผ่อ และเป๋นภาษาอังกฤษ อาตมาภาพอ่านบ่ได้ว่าสาธุ สาธุ แม่จันเพ็ญ คำโพธา แม่จันเพ็ญ คำโพธา แม่สิรินทิพย์ บุญเลิศ เนี่ย โสภา ชัยกิแร อนุโมทนาสาธุตี้เข้ามา อันนี้ก็อนุโมทนาบุญกุศลได้ตี้ศรัทธาญาติโยมปรารถนา โยมแจ่มจันทร์ ศรีล้อม โยมบุญเรือง ชัยเงิน โยมมะริวรรณ วิญญาเงือก ตี้ได้ผ่ออนุโมทนาเน่อ โอ้ เปิ้นเข้ากรรมตี้วัดส้มป่อย ตำบลบัวขุนหวาน เจ๊านี้เป๋นเจ๊าสุดท้ายแล้ว ศรัทธาญาติโยม แต่ 2-3 วันก่อนนะ อาตมาภาพไปร่วมบุญร่วมกุศลกับปี้น้องศรัทธาวัดส้มป่อย อนุโมทนาสาธุโตยศรัทธาญาติโยม และก็ 2-3 วันก่อนนั้นก็ไปร่วมปี้น้องคณะศรัทธาวัดสองแคว ตำบลสองแคว อำเภอดอยหล่อเฮาตี้นี่ ก็ในตั๋วอำเภอ เปิ้นเข้ากรรมตี้สุสานป่าจ๊า เปื้อจะได้หาปัจจัยทนุบำรุง ก็จบออกกรรมไปสำเร็จเรียบร้อยไป ก็จบไปเป๋นงานๆ ไป ศรัทธาญาติโยม เรื่องของกรรม กรรมมีอยู่สามอย่าง ศรัทธาญาติโยม กายกรรม กรรมตางก๋าย วจีกรรม กรรมตางวาจ๋า มโนกรรม กรรมตางใจ๋ อนุโมทนากับทำดีที่สุด แม่แจ่ม เนี่ย กรรมสามอย่างเนี่ยท่านตังหลาย คนเฮาเกิดมาแล้วจะต้องมีอยู่กรรมสองอย่าง กรรมดำและกรรมขาว กรรมดำและกรรมขาว ก็เป๋นเรื่องธรรมดาของคนเฮา กรรมนี้จะเกิดขึ้นกั๋นกู้คู่กู้คน แต่เฮาคงจะหนีบ่ป๊นเรื่องกรรม แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ก็ยังต้องพบกรรมตี้เฮาได้ทำไว้ ศรัทธาญาติโยม ยังต้องได้พบกรรมตี้เฮาทำไว้ แต่จะเป๋นกรรมดีหรือว่ากรรมบ่ดี นั่นก็แล้วแต่ตี้เฮาทำไป เพราะฉะนั้นกรรมนั้นเกิดขึ้นทั้งสามตาง คือกายกรรม วจีกรรม มโนกรรม กายกรรมคือกรรมตางก๋าย วจีกรรม กรรมตางวาจ๋า คือกำอู้ มโนกรรมคือเฮาคิดแล้ว คือตางใจ๋เฮา กายกรรมหมายถึงก๋านกระทำตางก๋าย เนี่ย กายกรรมเนี่ยหมายถึงก๋านกระทำตางก๋ายของเฮา คือทำด้วยก๋าย หมายว่าจะทำกรรมชั่วหรือว่ากรรมดี กรรมตาง เฮาทำกรรมชั่วมีหยังพ่อง ตางชั่วมีสามอัน คือสามข้อ คือหยัง ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม เนี่ย กรรมชั่วนี่นะ กรรมตางกายกรรมเนี่ยเกิดขึ้นคือฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม ก็ตี้ศีลตี้หมู่เฮาต้านตังหลายไปวัดไปวาตี้ตุ๊เจ้าเปิ้นปั๋นปอนเนี่ยนะ ปาณาติปาตา อทินนา และกาเม เนี่ย กรรมบ่ดีเกิดขึ้น คือว่ากรรมชั่วเกิดขึ้นตังสาม คือตังก๋ายคือฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม ฆ่าสัตว์เนี่ย ต้านตังหลาย เปิ้นบ่ใจ้ว่าบ่หื้อฆ่าตึงหมู่ตึงมวล บ่ใจ้ บางสิ่งบางอย่างเฮาก็จ๋ำเป๋นต้องฆ่า แต่ก็เกิดกรรมเหมือนกั๋น แต่บ่จ๋ำเป๋นใจ้กรรมหนักหนาปาป้านนะ ศรัทธาญาติโยม ลักทรัพย์นี่เป๋นก๋านตี้ทำหื้อเฮาเดือดร้อน ของของใผใผก็ฮัก ของของใผใผก็ฮัก คนสมัยก่อนเนี่ย ศรัทธาญาติโยม เปิ้นมีฮั้วมีฮาว แล้วบ่าเดี่ยวนี้มีฮั้วมีฮาว บ่าเดี่ยวลักทรัพย์เนี่ย บุ่นเข้าไปเหียในวัดปู้น บุ่นเข้าไปเหียในวัดปู้น ศรัทธาญาติโยม มันเป๋นเรื่องธรรมดาเนาะ อันนี้เป๋นกรรมตี้เฮาได้เกิดมา ประพฤติผิดในกาม อันนี้ก็เดือดร้อนกั๋น ศรัทธาญาติโยม เพราะคนขาดศีลขาดธรรมกั๋น ได้ก็เดือดร้อน แย่งตี้ทำกิ๋น แย่งอันนี้กั๋น ตี้อาตมาภาพจักได้หันข่าวเนี่ย เพราะฉะนั้นบรรดาศรัทธาญาติโยมหมู่เฮาต้านตังหลาย เป๋นคนมีบุญแล้ว มีคนมีบุญแล้ว กรรมนั้น เพราะฉะนั้นกรรมเกิดขึ้นตางก๋าย ก็คือตี้มันเกิดขึ้นตางก๋ายนั้นน่ะ ตี้ว่ามันบ่ดีทำนั่นก็คือ กรรมชั่วมีสามตาง กรรมตี้มันบ่ดีคือฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม จะเป๋นกรรมดีหรือว่ากรรมชั่วก็ต๋าม ศรัทธาญาติโยม จะเป๋นกรรมบ่ดีหรือกรรมชั่วก็ต๋าม มันก็เกิดขึ้นด้วยก๋ายเฮาเนี่ย ถ้าบ่มีก๋ายมันก็คงจะทำบ่ได้ ศรัทธาญาติโยม วจีกรรม ก็คือกรรมตางวาจ๋า คือก๋านตี้เฮาใจ๊วาจ๋า กำอู้ บ้านเฮาว่าเป๋นกำอู้กำจ๋าตี้เฮาใจ๊ตึงวันเนี่ย ไปกาดก็ใจ๊ ก็วจีกรรม ไปอู้เปิ้นน่ะ ไปอู้พูดเท็จ ไปส่อเสียด ไปอู้กำหยาบเนี่ย ศรัทธาญาติโยม ไปอู้พูดเท็จ ไปจุพูดผิดกั๋นเนี่ย ไปจ่ายกาดก็จุพูดผิดกั๋น กำบ่มีแป๋งใส่ กำบ่ใหญ่ก็แป๋งเอาเนี่ย ไปพูดส่อเสียด ไปหนีเปิ้น ยุยงตะแคงรั่ว หื้อเปิ้นเนี่ย พูดกำหยาบ พูดตี้กำบ่ดี ฟังตี้บ่าเฮาเป๋นคนเฒ่าคนแก่ ตี้เฮาเป๋นคนใหญ่ละ บ่ดีอู้ดีจ๋าออกมาเนี่ย ก๋านตี้เฮาสร้างบาปสร้างกรรมตางวาจ๋าเนี่ยนะ ศรัทธาญาติโยม บางคนว่า โอ้ อี่แม่ไปวัดตึงวัน อี่แม่ไปทำบุญสร้างหั้นสร้างนี่ตึงวัน แต่เฮาบ่ได้สงบจิต สงบวาจ๋าเฮา คือกรรมตางวาจ๋า ได้ไปนินทาก็เป๋นบาป ได้กล่าวว่าหื้อเปิ้นก็เป๋นกรรมเนี่ย ศรัทธาญาติโยม อันนี้แหละเป๋นกรรมตี้ เพราะฉะนั้นเฮาเกิดมาเป๋นคนต้องพูดจาอ่อนหวาน จะทำหื้อเตวดาฮัก ทำหื้อคนตังหลายฮัก ทำหื้อคนตังหลายสรรเสริญเยินยอต้านตังหลาย โอ้ ป้ออุ๊ยแก้ว แม่อุ๊ยคำ อู้ม่วนแต๊ม่วนว่า ลูกหลานเต๋มบ้านเต๋มเมือง อย่างนี้เป๋นต้น มโนกรรม กรรมตางก๋านกระทำตางใจ๋ คือทำกรรมด้วยความคิด มีสามอย่าง คือโลภอยากได้ของเขา พยาบาทปองร้ายเขา เห็นผิดจากคองธรรม เนี่ย ต้านตังหลาย มโนกรรม กรรมตางใจ๋ คือกรรมตางด้วยความคิด กรรมด้วยตางความคิด มีอยู่สามประก๋าน คือโลภอยากได้ของเขา โลภเอาแดนนา โลภเอาแดนวัด โลภเอาตี้ป่าจ๊า พยาบาทปองร้ายเขา เปิ้นบ่สนองตอบเฮา ก็พยายามจะทำร้ายเปิ้น เนี่ย เห็นผิดจากคองธรรมเนี่ย เปิ้นเห็นงาม เห็นถูกต้อง ถูกต้องแล้วบ่เอา เนี่ย ผิดจากเปิ้น อยู่บ้านนั้นก็ยุ่งบ้านนั้น เนี่ย สร้างกรรมสร้างเวร อู้เถิงกรรมเนี่ยนะ ศรัทธาญาติโยม วิบากกรรม กรรมมันมีแต๊นะ ในธรรมมันเนาะ ศรัทธาญาติโยม ในธรรม ในธรรมฮะ ก็มีปู่เศรษฐีคนนึ่งเนาะ อี่ป้ออี่แม่ ปู่เศรษฐีกับแม่เศรษฐีอยู่ตวยกั๋น หาลูกหาหลานจะสืบทอดแตนตระกูลบ่ได้ แต่มีทรัพย์สมบัติมหาศาล อยู่มาวันนึ่งอ่ะ อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม หมู่เฮาต้านตังหลาย ปู่เศรษฐีนี่กรรมมันอย่างใด ศรัทธาญาติโยม มีคนใจ๊ คนใจ๊ตกแต่งดาอาหารอันประณีต อันงาม อันตี้จะกิ๋นลำๆ เนี่ย ขนาดมีเงินมีทองจะกิ๋นก็กั๋วมันเสี้ยง จะตานก็กั๋วมันหมดอ่ะ คนใจ๊ตกแต่งของกิ๋นงามๆ ของกิ๋นลำๆ ของกิ๋นดีๆ มาหื้อ ด่าของปู่ ด่าหื้อคนใจ๊ คนใจ๊ก็หนีไป จะไปหั้นไปนี่ คนใจ๊น่ะเอาล้อเอาเกวียนเอาอย่างดีๆ มาหื้อขี่ สุกเกิบดีๆ แต่ด่าเปิ้น จ้องเอางามๆ มาหื้อก็บ่เอา ปู่เศรษฐีนี่จะเป๋นคนขี้จิ๊ขี้ถนี ต้านตังหลาย บ่หื้อใผสักคนนะ ไปหั้นไปนี่จะใจ๊จ้องลุจ้องเก่า เสื้อผ้าก็นุ่งบ่ดี นุ่งผ้าปะหั้นปะนี่ นุ่งผ้าเก่าๆ บ่สมกับเป๋นเศรษฐี เนี่ย ต้านตังหลาย อยู่มานึ่งพระปัจเจกพุทธเจ้าเฮาเนี่ยได้เดินมาบิณฑบาตในหมู่บ้านหั้น ปู่เศรษฐีเนี่ยก็เอิ้นว่า โอ้ หมู่เฮาต้านตังหลายในหมู่บ้านนี้เน่อ ปากั๋นเอาของกิ๋นของเนี่ยมาใส่บาตรเน่อ เจ้าสำรวมตนวิเศษมาบิณฑบาตเน่อ คนตังหลายในหมู่บ้านนั้นได้ยินปู่เศรษฐีเอิ้นและบอกต้านตังหลาย บ่ได้ยินกำเตื้อ เมียของเศรษฐีก็ได้ยินปู่เศรษฐีอู้ เกิดความเลื่อมใสจะหาข้าวของใส่บาตรปัจเจกพุทธเจ้า แต่ตั๋วเองน่ะบ่ได้ใส่ต้านตังหลาย หนีออกจากบ้านไปเหีย ก๋ำมีดก๋ำพร้าก๋ำมุยเข้าไปในแพะในป่าปู้น บ่สนใจ๋ เอิ้นเปิ้นบ่ได้ เนี่ย ต้านตังหลาย หลังได้เวลาแล้ว พระปัจเจกพุทธเจ้าบิณฑบาตแล้วก็จะกลับไปตี้อยู่ตี้อาศัยตี้พัก ปู่เศรษฐีนี่ก็ปิ๊กเข้าจากแพะจากป่ามา ก็เตียวเข้าไปขายดูบาตรว่า เออ ต้านเจ้าโหรม เจ้ามาบิณฑบาต เจ้าได้อะหยังพ่อง ได้ข้าวนักก่อ ปออิ่มหนำกิ๋น กิ๋นหนำสำราญสันได้ก่อ ไปไขฝ่อฝา ไปหันใส่ข้าวตั๋วเก่า ต้านตังหลาย ไปใส่หันของกิ๋นตั๋วเก่า เกิดความกิ๋นแหนงแคลงใจ๋ ไปเหียบ้านก็ไปด่าเมียเปิ้น สะปะสะปัน เนี่ย ข้าวตี้มึงใส่บาตรปัจเจกพุทธเจ้าเนี่ย เอาหื้อหมา หมายังกิ๋นอิ่มอยู่ แต่หื้อเจ้าสำรวมตนเนี่ยนะ กิ๋นแล้วนอนหลับบ่ได้ เนี่ย ด่าเมีย เกิดความกิ๋นแหนงแคลงใจ๋ เนี่ย ต้านตังหลาย กิ๋นแหนงแคลงใจ๋ว่าสะปะสะปัน เอาหื้อคนใจ๊เฮากิ๋นยังเผี้ยวบ้านเผี้ยวจองอยู่อะ นะ มันกิ๋นแหนงแคลงใจ๋ เสียดายข้าวของ อี่ป้ออี่แม่ อันนี้แหละศรัทธาญาติโยม อยู่มาบ่เนินบ่นาย อันคนเฮานั่นเกิดมาแล้วก็ต้องมีเกิด มีแก่ มีเจ็บ มีต๋าย เป๋นเรื่องธรรมดา ใผหนีบ่ป๊นสักคนสามประก๋านนะ เกิด และแก่เนี่ย ใผก็ป๊นความแก่ไปบ่ได้ แล้วก็เจ็บ จะต้องมาพบปะกั๋นกู้คู่กู้คน ใผจะต้องพบปะ เกิดแก่เจ็บต๋าย สุดท้ายปู่เศรษฐีแม่เศรษฐีก็ต๋ายไป เรื่องนี้ก็เดือด ไปฮู้เถิงพญาเจ้าเมืองปเสนโก พญาปเสนในเมืองนั้นต้านตังหลาย คนก็ไปแจ้งว่า โอ้ บ่เดี๋ยวนาปู่เศรษฐีเนี่ยต๋ายไปอะ บ่มีลูกมีหลานสืบทอดแทนแตนเข้าของเน่อ ทรัพย์สมบัติเนี่ย พญาเจ้าเมืองคงจะขนไว้ในบ้านในเมืองดีกว่า เอาเปื้อเอาใจ๊สาธารณประโยชน์กับบ้านกับเมืองเนี่ย พญาเจ้าเมืองก็ฮ้องเสนาอามาตย์คู่ใจ๋มา เสนาอามาตย์ก็บอกว่า เออ น่าจะขนมาในบ้าน เพราะว่าบ่มีใผสืบทอดข้าวของหมู่นี้ เนี่ย ปากั๋นไปขนมา 8 วันกั๋นต้านตังหลาย 7 วันเนี่ยเถิงเสี้ยง เนาะ เงินนักบ่นัก ทหารทั้งคุ้มอะ ทหารเจ้าเมืองปเสนนี่นะ ทั้งคุ้มอะ ขนมาโด 7 วันกั๋นต้านตังหลาย รถ 10 ล้อพ่องเนาะ รถสี่ล้อพ่องเนาะ ต่างเนาะ ขนไว้ในเมือง เรียบร้อย พญาเจ้าเมืองก็เลย เออ ปา บ่ฮู้ว่าจะไปถามใผ กึ๊ดจะได้ก็มีองค์สมเด็จพระสัมมาสัมพุทธเจ้าเต้านั้น พญากับเสนาอามาตย์ก็ตกแต่งขันข้าวตอกดอกไม้กั๋นศรัทธา ไปถามพระพุทธเจ้า พระพุทธเจ้าว่า โอ้ มีเรื่องหยังต้านพญาเจ้าเมือง ข้าแต่ท่านผู้เจริญ บัดนี้น่ะ ข้ามีปัญหาจะมาถามต้านพระพุทธเจ้าเนี่ย มีปัญหาอะหยัง โอ้ ข้าถามว่า ทรัพย์สมบัติของปู่เศรษฐี ย่าเศรษฐีเนี่ย ต๋ายน่ะ ข้าได้ขนมาไว้ในบ้านในเมืองแล้ว ในวังแล้ว ข้าอยากถามว่าปัญหาว่าปู่เศรษฐีเนี่ย กับย่าเศรษฐีเนี่ย มันยังมีทรัพย์สมบัตินักหนาปาป้าน และยังบ่มีคนมาสืบทอดทรัพย์สมบัติหมู่นี้ เป๋นเพราะอะหยัง ทรัพย์สมบัตินี้จะตกเป๋นของใผ พญาเจ้าเมืองถามสามปัญหาต้านตังหลาย อู้ไปอู้มาก็โด ก็ 5 โมง ตี 5 15 นาทีแล้วหั้น บ่จบเอกะ เอามา เฮาบ่ต้องเปิดสายเด้อเนาะ ศรัทธาเนาะ เฮาใจ๊เอาความฮู้ความนี้หื้อศรัทธาอู้ หื้อศรัทธาเปิดสายตาท้ายเบิ่ง ก็พระพุทธเจ้าก็ได้แสดงวิบากกรรมของปู่เศรษฐีฟังว่า โอ้ ตี้ปู่เศรษฐีเนี่ยมีทรัพย์สมบัตินี้นะ ก็เพราะว่าปู่เศรษฐีเนี่ยได้เอิ้นได้บอกผู้คนตังหลาย ว่าหาของมาใส่บาตรหื้อกับปัจเจกพุทธเจ้า หื้อกิ๋นหื้อตาน โดยอานิสงส์ได้เอิ้นได้บอกหื้อคนตังหลายในบ้านในเมืองน่ะมาใส่บาตรเนี่ย แล้วก็ปู่เศรษฐีตี้ว่าจะกิ๋นก็จะเสี้ยงจะหมู่นี้ก็เพราะอะหยัง ปู่เศรษฐีเนี่ยเป๋นคนขี้จิ๊ขี้ถนี ขี้จิ๊ขี้ถนี จะกิ๋นก็เพราะเป๋นวิบากกรรมของมัน บ่ได้กิ๋นได้ตานเต้าตี้ควร แต่ได้เอิ้นได้บอกบ่ดาย แต่ตี้ว่ามีลูกและมีทรัพย์สมบัติและบ่มีใผสืบทอดแตนข้าวของเนี่ยก็เพราะอะหยัง เพราะกรรมของปู่เศรษฐีเน่อ มีครั้งนึ่งก็มีปี้อ้ายของเปิ้น ปี้อ้ายของเปิ้นน่ะ สองคนปี้น้องเนี่ย มีเงินทองนักหนาปาป้าน ปี้อ้ายของปู่เศรษฐี อ้ายของเศรษฐีน่ะ ก็เลยมาบอกหื้อน้องเปิ้น ลาน้องไปบวชเป๋นฤๅษี แล้วก็มีหลานของเปิ้น คือลูกของเปิ้นคนนึ่ง และฝากปู่เศรษฐีนี้ไว้ ละ อ้ายของเปิ้นก็ไปบวชเป๋นฤๅษีอยู่ในป่า เลยบ่ยอมสึกออกมา อยู่มาวันนึ่ง ลูกของฤๅษีเนี่ย ลูกของอ้ายของเปิ้นเนี่ย เตียวไปก๋างข่วงบ้านว่า ล้อนี้ก็เป๋นของเปิ้น ล่องข้าวนี้ก็เป๋นของเปิ้น เนี่ย แล้วปู่เศรษฐีได้ยินอย่างนี้ โอ้ ไอ้น้อยเนี่ยยังบ่ตันใหญ่ว่า อันนี้ก็เป๋นของป้อมัน อันนี้เป๋นของป้อมัน อันนี้ก็เป๋นของป้อมัน ปู่เศรษฐีก็เกิดกรรมตั้งใจ๋ คือคิดอะ คิดว่าในใจ๋มันอะ ว่า โอ้ ถ้าไอ้น้อยใหญ่ขึ้นมาจะต้องเป๋นเรื่องแน่ จะยึดทรัพย์สมบัติเอี้ยกะ ก็เลยออกอุบายต้านตังหลาย จุไอ้น้อยหลานของเปิ้นน่ะไปเถิงป่าเห้ว แล้วไปฆ่าบิดคอไอ้น้อยเนี่ย ทิ้งอยู่ในตี้ป่าจ๊า หื้อฆ่าไอ้น้อยต๋าย กั๋วเปิ้นมายึดเอาทรัพย์สมบัติ โดยวิบากกรรมเนี่ย ศรัทธาญาติโยม ตี้ว่าบ่มีลูก แล้วบ่มีหลานมาสืบแตนทรัพย์สมบัติของปู่เศรษฐี เลยพญาเจ้าเมืองก็เลยขนเข้าไปไว้ในบ้านในเมืองเนี่ย อันนี้คือวิบากกรรมของปู่เศรษฐี เปิ้นว่าจาอี้ ศรัทธาญาติโยม ในธรรมนะ อาตมาภาพบ่ได้นิทานมาเล่านะ ศรัทธาญาติโยม พ ราะฉะนั้นเรื่องของกรรมของคนเฮามีกายกรรม วจีกรรม มโนกรรม มีตึงกรรมดำและกรรมขาว กรรมดำคือกรรมบ่ดีตี้ไปสร้างความเดือดร้อนหื้อกับศรัทธาจาวบ้านเนี่ย กรรมขาวคือสร้างคุณงามความดี อย่างอี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ยตี้ปากั๋นไปสร้างเมื่อวันตี้ 1 มาเนี่ย ไปตอดผ้าป่าในตี้เฮาสร้างพุทธมณฑล เฮาไปรวมพลังกั๋นอยู่ตรงนั้น อันนี้แหละอาตมาภาพเลยน้อมนำเรื่องของกรรมมาอู้ศรัทธาญาติโยม กรรมมีสามอย่าง กายกรรม วจีกรรม มโนกรรม ตี้อาตมาภาพว่าเนี่ย กายกรรมหมายถึงการกระทำทางกาย คือการกระทำด้วยกาย บ่ว่าจะกรรมชั่วหรือว่ากรรมดี กรรมทางกาย กรรมทางชั่วนั้นมีสามทาง คือฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม ประพฤติผิดในกาม วจีกรรมหมายถึงการกระทำทางวาจา คือพูดเท็จ พูดส่อเสียด พูดกำหยาบนะ อู้เท็จ อู้บ่แต๊น่ะ พูดส่อเสียด มโนกรรมคือการทำทางใจ๋ คือการทำด้วยความคิด มีอยู่สามประการ คือโลภอยากได้ของเขา พยาบาทปองร้ายเขา เห็นผิดจากของธรรม จากของลองของธรรมนี่เป๋นต้น ศรัทธาญาติโยม นี่วิบากกรรมของคนเฮา ศรัทธาญาติโยมตังหลาย เอาละ ศรัทธาญาติโยม อาตมาภาพยังบ่เปิดสายเตื้อเน่อ อี่ป้ออี่แม่ก็บ่ต้องโทรเข้ามาเตื้อ ขึ้นสีขาว เฮาเข้าใจ๋ลอ เปิ้นตึงบ่โทร เปิ้นฟังไปติ๊กๆ แล้วอาตมาบอกหื้อโทรก้อยโทร แต่ห้ามโทรเดี๋ยวนี้ ก็อนุโมทนาศรัทธาญาติโยมตี้เข้ามาผ่อ ตี้เข้ามาผ่อก็หมายมีโยมแจ่มจันทร์ ศรีล้อม ก่ำลังไปใส่บาตรตี้ส้มป่อย วันนี้วัดส้มป่อยเปิ้นออกก๋ำแล้ว เจ๊าและ เจ๊าสุดท้าย ทำหน้าที่ให้ดีที่สุด แม่แจ่ม ทองคำ ทิวงศ์คำ เนี่ย อนุโมทนาสาธุโดยทองคำ ทิวงศ์คำ ยุพิน หอมมารา หลังบ้านต้อ บ้านต้อ อนุโมทนาสาธุ โยมสมศรี ใจบุญ อนุโมทนาสาธุ บุญรักษาเน่อ ศรัทธาตี้เข้ามาหื้อเป๋นก๋ำลังอกก๋ำลังใจ๋อาตมาภาพ ตลอดเถิงอำพร รัตนัง ก็อนุโมทนาสาธุโดยโยมพิชิต โยมพิชิต อันนี้เนี่ย โยมพิชิต มีไหนฮะ โยมพิชิต อันนี้ โอ้ ติดต๋ามเมินนะ โยมพิชิตนี่นะ ตี้อยู่ปู๊น อยู่ตางนี้ปู๊น อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม โยมแม่เดือนเพ็ญ ทิมวาง อนุโมทนาสาธุโดย เอ้า ปี้น้องคณะศรัทธาญาติโยมตั้งใจ๋ฟังธรรมวิสุทธิญาณเน่อ โดยมีแม่เพ็ญ ป้อสมศักดิ์ ขาวเตี้ย อุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่เงิน ขาวเตี้ย และแม่ป้อศรี แม่สอน โยมป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย เป๋นเจ้าภาพ และตานไปหื้อกับป้อน้อยปาน แม่เงิน และตานไปหื้อป้อศรี แม่สอน ขาวเตี้ย และนายอเนก ชัยกวิน ตานหื้อป้อสอนชัย ชัยกวิน ต่อไป ตั้งอกตั้งใจ๋ฟังธรรมตี้ว่าวิสุทธิญาณ บ่สั้นบ่ยาว แล้วเฮาจะเปิดสายทีหลังเน่อ ศรัทธาญาติโยม ใจ๊เวลานี่ประมาณ 10 นาทีเนาะ ตั้งอกตั้งใจ๋ไหว้ธรรมเน่อ ตั้งอกตั้งใจ๋ไหว้ธรรม ณ บัดนี้ ตั้งอกตั้งใจ๋ไหว้ธรรม ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ หะระเม สัตถะวะ ตุลาสะ โพธิสัตว์ตังหลาย อันว่าสูตรอันนี้เป๋นนิทานแห่งสูตรตังหลาย มีพรหมราชสูตรเป๋นต้น ยังมีเศรษฐีสันตะกุลอันเป๋นดี โดยเข้าของหมื่นแสนโกฏจุคน คนตี้นึ่งจื้อว่าวิปากะปะตะ คนตี้สองจื้อว่าวิรัตติ คนตี้สามจื้อว่าสุติหามัคค กาแลนา มีเข้าของมากนักหลาย เขาก็ปากั๋นไปเล่นจู๊สู่ผัวเมียต้าน แล้วก็ปากั๋นนะ ไปลักฆ่าจ๊างงัวควายและสัตว์มีจีวิตกิ๋นจุวันของแม่ญิงจาย ส่วนญิงจายเขาก็ปากั๋นเล่นจู๊กับผัวต้านคนอื่นแลนา พวกตังหลายปากั๋นนักหนากั๋นต๋ายไปแล้ว จะยมพิบาลก็มัดเอาเขาจุคนตกอยู่ในมรตก บางคนก็ฮ้องออกไป บางคนนะ ก็นั่งไอแวเอาต๋าตะเหลือก ลางพ่องก็ฮ้องปากเป๋นงูเป๋นควายก็มีแล จะยมพิบาลก็เอาเจื้อกมัดจุคนคนกั๋นเถิง วันถ้วนเจ็ดมารอดดังอั้นก็มาเคี้ยวถามตี้อยู่กั๋นทุกวันบ่ขาด จะยมพิบาลก็ถาม มึงอยู่ในเมืองคนปู๊น มึงได้กระทำบาปมากนัก สูได้กระทำอย่างใดนา หากฮู้จุประก๋าน แต่ก่อนเมื่อเป๋นคน เมื่อก่อนสูได้รับศีลแล้ว ป้อยกระทำบาปนั้น จะมหาเตปะมาลายเจ้าต๋นนะ เจ้าต๋นนึ่งก็มาอ่านกระทำอันบ่จะพระจริงได้ต๋ามว่า ดูราต้านมาตกนรกเหตุใดตา ซึ่งจึงมาตกอยู่ตี้นี้ อันจาพวกผีเปรตตังหลายก็ตอบว่า ตุ๊ข้าอยู่ในเมืองคนเมื่อก่อนไปลักเล่นจู๊ผัวเมียต้าน ได้ไปลักของแห่งต้าน จ๊างม้างัวควาย ลักฆ่าศีลจ๊าง ฆ่าตัดสัตว์หื้อต๋าย ตั้งแต่ปาณาเถิงสุราอุจจา จึงได้มาจ๋มอยู่ในตี้นี้เมินนาน ผู้ข้าตังหลายก็ยังบ่ป๊นเตื้อ จึงหื้อต้านมหาเถรเตปะมาลายเจ้าต๋นนะ ประเสริฐล้ำเกิดกัดนาราตังหลาย จุ่งไปบอกลูกหลานตุ๊ข้าอยู่ในเมืองคนปู๊น จุ่งหื้อกระทำบุญตานอุทิศส่วนบุญส่วนกุศลนะ ต้านมหาเถรเตปะมาลายได้ยินกำสั่งพวกผีเปรตตังหลายก็ขึ้นมาบอกหื้อปี้หื้อน้องอยู่ในเมืองคนนา ถ้าเขาได้กระทำบุญ สูต้านตังหลายจุ่งปากั๋นกระทำบุญหยาดน้ำตานไปหายังญาติกาปี้น้องลูกหลานของต้านเตอ ผู้เป๋นแม่ปี้น้องสูได้เป๋นเปรตเป๋นเปรตทุกเวทัสนา ในกานรกปู๊นแลนา มหาเตปะมาลายบอกแล้วก็กลับหายไปอันแล ตั้งแต่แรกแต่นั้นหมู่ปี้น้องสัพพะวงศาก็ปากั๋นตานข้าวของเงินคำสองโกฏิ โดยปากั๋นกระทำบุญตานรักษาศีลก็มีแล เอกมกะละเศรษฐีก็ยังบ่ป๊นเตื้อนา ในกาละยามนั้นพระอรหันต์ต๋นนึ่งต้านก็มาเล็งอันเขากระทำบุญหื้อตาน ตานไปหาป้อจ๋นแม่จ๋นเสียเงินนะ สองโกฏิและแลนา ป้อแม่แห่งเขาก็ยังบ่ป๊นเตื้อนา ป้อแม่ผู้กระทำนั้นกระทำนาได้ ข้าวของเสี้ยงไปเก้าโกฏิ 10 โกฏิก็ดี ก็เป๋นอันแห่งบุญนั้นก็ได้ไป ป้อแม่สูเจ้าตังหลาย ยามนั้นหมู่เขาตังหลายก็กราบพระอรหันตาหื้อสูเจ้า อย่าคร้านหื้อสำแดงธรรมเตสนา หื้อเขาได้นั้นแลนา ไปอาราธนาเป๋นต้นว่าของอ้อมแล้วก็ไหว้สาภันเต ข้าแด่พระพุทธเจ้า อันว่าป้อแม่ของสูเจ้าเหตุใดเขาตกนรกนั้นจา เมื่อเขานั้นเกิดเป๋นคนนา เมื่อก่อนนั้นนา เขาได้กระทำบุญบ่ขาด เหตุว่าป้อแม่บ่ได้ไปเกิด อันจาขอพระพุทธ ธเจ้าจุ่งเตสนาบุพกรรมแต่ก่อนของพวกข้าว่า ผู้ข้าตังหลาย ได้สละข้าวของหื้อเป๋นตานนั้นแลนา เต้าแม่ของสูเจ้าเมืองคนได้กระตำบาปนักหนา เขาได้ประก๋านนะ ผิดศีลผิดธรรม ได้ลักเส้นไปคนอื่น แล้วก็ได้ลักฆ่าสินจ้าง ฆ่าสัตว์ตัดจีวิตกิ๋นจุวันอั้นแล ดูกราต้านตังหลาย จุ่งปากั๋นสร้างปิฎกจาดก หื้อเป๋นตานว่าอั้นนั้นแลนา ส่วนนางตังหลายก็ไหว้สาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า จุ่งเขียนและตานธรรมหาป้อตี้ต๋ายไปจา ขอพระพุทธเจ้า เตสนาแจ้งแก่ผู้ข้าตังหลาย เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราจุ่งปากั๋นสร้างธรรมวิสุทธิยาผูกนี้ หื้อเขาได้ป๊นจากนรก หื้อไปเกิดสวรรค์จะแล กั๋นว่านางตังหลายได้ยินพระพุทธเจ้านั้นแลนา ได้กระตำมาตานบุญรักษาศีลกั๋นจุคน จากวันนั้นเขาก็ได้ป๊นจากก๋านเป๋นเปรต เป๋นผี เป๋นเปรตเตเวสาย อสุรกายทุกบันอั้นแล แล้วก็ปากั๋นนะ ตานธรรมวิสุทธิยาดวงนี้ หื้อแก่ผู้ตี้ต๋ายไปวันนั้นแลนา ปุคคละได้แต้มเขียนธรรมวิสุทธิยาสังเวคหื้อเป๋นตาน ก็ได้อานิสงส์มากนักนั้นแลนา เป๋นตานไปแล้ว โดยเตชะธรรมได้สร้างได้เขียนตานธรรมวิสุทธา จายมภิบาลเขาก็ได้แล้ว ก็ปากั๋นนำไป ได้ปราสาทจายมภิบาลอัน ปุคคละผู้ใดได้แต้มเขียนธรรมวิสุทธิยาดวงนี้แล้ว หื้อเขานั้นไปเกิดสู่ต้านตังหลายได้ตานตาม และกาว่าตานตามแล้ว จายมภิบาลก็หื้อเขานั้นนา ตามนั้นแล้วก็ไปสู่กิ๋นโภชนาอาหารแล้ว จุ่งกลับกายขึ้นมาไหว้แก่คนใจ๊ไปส่งไปสู่เมืองฟ้าและเนรปานบุคคลนา ยังบ่ได้ตานตามเนือง จายมภิบาลก็มัดเอาไว้ หื้อจ๋มอยู่ในนรกปูนด้วยธรรม จื้อว่าวิสุทธิยา จึงปล่อยหื้อเขาไปเกิดจะแด่ วิสุทธิยาจาตะกัง นิฏฐิตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้เตสน์ธรรมจบไปแล้ว อนุโมทนากับโยมยุพิน อนุโมทนากับโยมแม่นงรัก พิทองจาเน่อ ตี้ได้เข้ามาผ่อได้มากอย ในต๋อนเจ๊านี้เป๋นภาษาอังกฤษก็ฮับชมอยู่นะครับ เฮามาอนุโมทนาสาธุตวยเนาะ โยมพิชิต วิพันธ์ศาสตร์นะ ตี้ก่ำลังทำสม โอ้ เมินแล้วเน่อ โยมพิชิต อยู่ปู๊นนะ เอาละ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์จื้อว่าวิสุทธิยา ธรรมเรื่องนี้เปิ้นก็ได้สอนหื้อกับหมู่เฮาตังหลาย ก็มีพระเตพมาลายเนี่ย ได้ไปขอเป๋นตั๋วแทนของพระพุทธเจ้า ว่า โอ้ สวรรค์เฮาก็ไปผ่อแล้ว ใค่ฮู้ว่าคนตี้ต๋ายไปเนี่ย ได้ฮับตุ๊กข์เวทนาอยู่ตี้ไหนพ่อง พุทธเจ้าก็เลยหื้อพระเตพมาลายเนี่ย ไปผ่อเมืองนรก เข้าไปหันแล้ว โอ้ หมู่เฮาต้านตังหลายก็ไปหันหมู่คนเฮาเนี่ย ตี้ต๋ายไป ไปตกหม้อนรกอยู่ปู๊น จ่ายมภิบาลก่อน บางคนก็เอาน้ำฮ้อนหล่อใส่ปากพ่อง บางคนก็ไล่ขึ้นเก๊างิ้วพ่อง บางคนก็ตกอยู่ในหลุมมันพ่อง สะปะสะปัน ไปหันคนตังหลาย หัวเป๋นงัวก็มี ตั๋วนั้นเป๋นคนเนี่ย เป๋นงัวเป๋นควายก็มี เป๋นสะปะสะปัน ก็มาสร้างความหดหู่หื้อกับพระเทพมาลัยตี้ไปหัน ตี้ไปขอเป๋นตั๋วแทน ตี้ขออนุญาตพระพุทธเจ้าเข้าไปผ่อ ก็เลยตัดสินใจ๋เข้าไปถามว่า โอ้ หมู่ต้านตังหลาย นี่หยังสูเจ้าเขาได้มาตกลุกเวทนาอยู่ตี้นี่เนี่ย อันนี้ก็เป๋นเศรษฐีแล้วแน่ นี่ก็เป๋นเศรษฐีนะ อยู่เมืองคนน่ะ ก็เขาตังหลายก็บอก โอ้ ต้านมหาเตพปามาลายต๋นวิเศษ เมื่ออยู่เมืองคนเฮาเขาได้สร้างกรรมบ่ดีไว้นักหนาปาป้าน เหมือนกรรมตี้อาตมาภาพอู้ตะกี้ ศรัทธาญาติโยม โอ้ ก็ได้มาตกอยู่ตี้นี่ ก็ขอต้านนี่นะ ไปบอกหื้อกับลูกกับหลานข้าตี้อยู่เมืองคน ว่าหื้อเขาทำบุญสุนตานหื้อกำ เมื่อทำบุญสุนตานแล้ว ข้าอาจจะได้ไปเกิดตี้ดีก็ได้ บ่าเดี่ยวนี้ข้าอยู่เมืองคน ข้าบ่ได้ทำไว้ ก็เลยมาเกิดแบบเนี้ย อย่างตี้ต้านหันเนี้ย เมื่อข้าอยู่เมืองคนน่ะ โอ้ ข้าเป๋นเศรษฐีแต๊ ข้าเป๋นอันนั้นแต๊ ข้าเป๋นคนมั่งมีศรีสุขแต๊ เปิ้นจวนไปวัดบ่ไป เปิ้นจวนทำบุญก็บ่สร้าง มันเป๋นอี้ เป๋นวิบากกรรม เดี๋ยวข้าบ่ได้ทำไว้ ข้าถึงได้มาตุ๊กข์เวทนาอยู่ตี้เนี้ย บุญตะอั้นตี้จะปาข้าน่ะขึ้นหื้อป๊นจากตี้ตุ๊กข์ตี้ยากนี้ได้ หมู่เปตผีตังหลายบอกหื้อพระเทพปามาลายต้านตังหลาย พระเทพปามาลายก็ได้โอกาสก็เลยลาหมู่พวกผีเปตตังหลายนั้นออกจากเมืองนรก แล้วก็กลับมาในเมืองคน แล้วก็มาบอกหื้อหมู่กล่าวคนตังหลายอยู่ตี้หั้นว่า โอ้ หื้อสูเจ้าตังหลายเน่อ หื้อกิ๋นหื้อตานหื้อกับป้อกับแม่ของสูเจ้า ป้อแม่ของสูเจ้าเนี่ย ข้าเนี่ยไปแอ่วมาแล้วเมืองนรก สวรรค์ข้าก็ไปมาละ ข้าไปหันเมืองนรก หันป้อแม่ของเจ้าเขาเนี่ยตุ๊กข์เวทนาอยู่ในเมืองนรกปู้นเน่อ ต่างๆ นานา หื้อหมู่สูเจ้าเขาเนี่ยหมั่นกระทำบุญสุนตานเน่อ เนี่ยหมู่เฮาต้านตังหลาย อี่ป้ออี่แม่ เมื่อเฮามีโอกาสเฮาก็รีบทำ เวลาเฮามันเหลือน้อยไปติ๊กๆ ศรัทธาญาติโยม อาตมาภาพพิจารณาทุกวันทุกวันนะ ว่า เอ้ย เวลาเฮาเนี่ยก็เหลือน้อยไปติ๊กๆ เสี้ยงไปติ๊กๆ ฮะ บ่าเดี่ยวปี๋ใหม่ พ.ศ. ใหม่เนี่ย เสี้ยงไป 7 วันน่ะ ศรัทธาญาติโยม เสี้ยงไป 7 วันน่ะ อี่ป้ออี่แม่ลองพิจารณาลองเอา ว่า 7 วันเนี่ยเฮาได้ทำความดีอะหยังไว้พ่อง ตี้อยู่ตี้อาศัยตี้ครอบครัวของเฮา เนี่ย เฮาได้ทำหยังไว้พ่อง เฮาได้อู้จ๋าดีก่อ เฮาได้ เฮาเปลี่ยนก่อ บ่มีใผเปลี่ยนเฮาได้นอกจากตั๋วเฮาเปลี่ยนเองเนี่ย ต้านตังหลาย โดยเฉพาะอาตมาภาพนี่ก็ ได้ก็มาอู้มาจ๋า มาบอกมากล่าว มาบอกมากล่าวหื้ออี่ป้ออี่แม่ว่า โอ้ 7 วันเนี่ย เฮาเปลี่ยนหยังพ่องแล้วกา แน่ๆ เฮาเปลี่ยนสังขารเฮาแน่นอน ศรัทธาญาติโยม เฮาบ่สามารถตี้จะเอาคืนมาได้ 7 วันเนี่ย เฮาได้ทำหยังไว้พ่อง 7 วันเนี่ย อาตมาภาพเปลี่ยนหลายอย่างนะ ศรัทธาญาติโยม เปลี่ยนหลายอย่าง หน้าตี้ก๋านงานก็เปลี่ยนไป วัดวาอารามก็เปลี่ยนไป แต่เฮาจะบ่จะเปลี่ยนไปตางบ่ดีนะ ศรัทธาญาติโยม เฮาต้องเปลี่ยนไปไปตางดี หื้อเป๋นตี้นับหน้าถือต๋าของลูกเต้าของเฮา เฮาต้องเป๋นแบบอย่าง หื้อลูกเต้าของเฮาเนี่ยจะได้อวดได้อ้าง เอาเป๋นแบบไปอย่าง อาตมาภาพ ตะวานี่ก็อนุโมทนากับป้อบุญตานนะ แม่สุทิศ แม่ทิศ ส่งแคว ตี้ได้ซื้อของฝากมาหื้อกับลูกเขย ฝากมาหื้ออาตมาภาพ แต่ก็ตะวานี่ป้อเฒ่าเปิ้นได้มาหื้อเนาะ อนุโมทนาแม่ทิศเน่อ ป้อบุญตาน ตี้ได้ไปร่วมกิ๋นร่วมตานโดยก๋านอนุโมทนาเน่อ ถ้าอยากฟังอยู่เนาะ ยิ้มหื้อเนาะแม่ทิศเนาะ อันนี้เอาเน่อ อันนี้บำรุงก๋ำลังหรอก รังนกหรอก แม่ทิศ อนุโมทนาสาธุโตย ขอหื้อแม่ทิศกับป้อบุญตานนั้นน่ะ ป้อตานนั้นน่ะ มีแต่ความสุขความเจริญ ร่างก๋ายอ้วนท้วนสมบูรณ์ อย่าได้มีโรค อย่าได้มีภัยเน่อ ตี้ได้เอานี่มาถวายอาตมาภาพ แม่ทิศกับป้อตานตี้วัดบ้านส่งแคว เอามาหื้อตะวา อนุโมทนาสาธุโตยเน่อ บุญกุศลคุ้มครองรักษา พดไปหาลูกหาเต้า ฮะ สดไปตางนอกแล้ว ศรัทธาญาติโยม เอ้า อู้เถิงว่า เปิ้นไปอู้เถิงเรื่องหมู่ผู้เพชรตังหลาย หมู่พระเตพมาลายก็มาบอกหื้อหมู่ลูกหลานตี้หั้น ตี้ในเมืองคน ลูกหลานปากั๋นตานนี่กะ แล้วก็มาถามพุทธเจ้าว่า สามเศรษฐีนั้น ลูกสามเศรษฐีก็ว่า โอ้ อี่ป้ออี่แม่ก็ตานขนาดอะ ต้านพระพุทธเจ้าก็เลย เปิ้นก็เล่าว่า เนี่ย มันผิดกรรมอย่างตี้อาตมาภาพอู้แต่เจ๊ามาเนี่ย เพราะฉะนั้นคนเฮาตังหลายก็ได้ปากั๋นตานธรรม ตานธรรม ศรัทธาญาติโยม อย่างหมู่เฮาต้านจังละตานธรรม 12 เป็ง เข้าพรรษา ออกพรรษาเนี่ย เฮาก็ปฏิบัติต๋ามครั้งพุทธกาลมาแล้ว บ่ใจ้มันเป๋นของใหม่นะ เฮายึดอันเก่าของเฮามา และธรรมหมู่นี้ก็วิสุทธิญาติตานหาป้อหาแม่ ป้อแม่ได้ธรรมน่ะ ลูกหลานเศรษฐีตานน่ะ ป้อแม่น่ะกลับข่ายน่ะ ได้เกิดเป๋นเตวบุตรเตวดาหมด ศรัทธาญาติโยม หมู่นั้นหากเกิดเป๋นเตพบุตรเตวดาก็มาบอกหื้อกับลูกกับหลานในเมืองคน พระมาลัยได้ไปถามว่า โอ้ สูเจ้าเขาเนี่ย แต่ก่อนนี่อย่างใด เปิ้นมีวัดมีวา มีก๋านมีงาน สูเจ้า เอา สูเขาบ่ได้ไปกิ๋นไปตานฮ่วมกั๋น มีก้าลูก มีก้าหลาน ก้าเมียข้าเต้าอั้นนะ เอี้ย เปิ้นมีก๋านมีงานวัด ข้าเขาไปตั้งบ่อนเหีย เออ ไปโจนไก่โจนนกเหีย เอี้ย ข้าเขาเนี่ยเกิดมาเป๋นวิญญาณ โอ้ มันมีกรรมแต๊ๆ เน่อ ขอต้านพระมาลัยไปบอกหื้อลูกหื้อหลานข้ากำ เอาบุญกำ บุญกำ เปิ้นบอกไปอี้ ศรัทธาญาติโยม อันนี้เป๋นกำอู้ในธรรม เปิ้นว่าแหมอย่างนะ อันนี้อู้เปื้อหื้อศรัทธาเข้าใจ๋ยิ่งขึ้นบ่ดาย ศรัทธาญาติโยม เนาะ อันอาตมาภาพได้อู้ได้จ๋า ได้เอาน้ำเอาธรรมเนี่ยมาเตสน์หื้อศรัทธา อี่ป้ออี่แม่ได้สดับฮับฟังกั๋น โยมนิกร หางโดง รัชนีคำ ฟองคำป้อ อนุโมทนา ก่ำลังจะไปแยกก๋านกั๋นเนาะ เนี่ย ศรัทธาญาติโยม อาตมาภาพเหลียวไปเหลียวมาก็เหลือประมาณ 10 นาที ตี 5:36 นาที ศรัทธาญาติโยม เอา เปิดโอกาสหื้อศรัทธาโทรตั้งแต่ปู๊นเน่อ เอา เมืองฝาง ตี๋ก๋องเนี่ย ฝางเสียงเนี่ยนะ แม่ริม ไชยปราการเนี่ย สันก๋ำแปง ดอยสะเก็ดเนี่ย ป่าซาง ละปูน ลี้ ฮอดจอมตอง ดอยปู๊น ดอยเต่า ดอยเต่านี่หายไปเมินละ เอา บ่ได้โทรมาหากั๋น มาจอมตอง ดอยหล่อ พด สะเมิง แม่วาง สันป่าตอง เอาฮะ เอา ตี๋ก๋องเน่อ ฟังเสียง อ่ะ 082 885 7225 082 885 7225 ศรัทธาญาติโยมโทรเข้ามา เออ อยู่ตี้หั้นตี้นี่บอกเลยเน่อ อ้าว โทรสายแรกมาแล้ว อี้กะ ฮู้กำนะ บอกว่าอยู่อำเภอไหนกั๋นเน่อ เจริญปอน สวัสดีเจ้า อันพระครูเจ้า แม่ไลเน่อเจ้า สวัสดีปี๋ใหม่เน่อ สวัสดี อยู่ตี้ไหนแม่ไล เวียงป่าเป้าเจ้า เออ อี้กะ เวียงป่าเป้า ขอบคุณเน่อ ฟังเจ้า เจ้า สวัสดีปี๋ใหม่เน่อ ต้านพระครูเจ้า อยู่ดีมีสุขเน่อเจ้า เจ้นเดียวกั๋นเน่อแม่ไลเน่อ อ่ะ เจ้า กราบไหว้สาเน่อ เป๋นก๋ำลังใจ๋เน่อเจ้า เจริญปอน สายต่อไป เจริญปอน เจริญปอน เอาใหม่ เอา เจริญปอน ครับ ไหว้สาครับต้าน ป้อบุญธรรม ครับผม เอา มาก่อนเวียงป่าเป้ามาแฮงเน่อ แม่ไลมาแล้ว อยู่ดีมีสุขนะป้อเน่อ ครับ ครับ สวัสดีปี๋ใหม่เน่อ เจ้นเดียวกั๋นเน่อ ร่างกายแข็งแรงเน่อ บุญรักษา ครับ ครับ ปราศจากโรคภัยไข้เจ็บเน่อ โอเค อายุ วัณโณ สุขัง พลัง นะป้อเน่อ ครับ ไหว้สาครับ เจริญปอน สายต่อไป เวียงป่าเป้ามาสองสาย เจริญปอน สวัสดีเจ้า ต้านพระครูเจ้า สวัสดีปี๋ใหม่ตวยนะเจ้า ว่า แม่นาง แม่ศรีวิไล ป่าลานดอยสะเก็ดเจ้า เออ อี้กะแม่ศรีวิไล เจ้า ติดต๋ามตลอดเจ้า อนุโมทนา หนาวก่อ หนาวก่อ เจ้า บุญรักษาแม่ศรีวิไลเน่อ เจ้า สาธุ สาธุเจ้า เจริญปอน สวัสดีปี๋ใหม่ อ้าว เจริญปอน นมัสการเจ้าพระอาจารย์ อยู่ตี้ไหน แม่อยู่ลำปางเจ้า แม่ศรี แม่หยังก่อ แม่ศรีเจ้า แม่ศรี บ้านอะหยัง อยู่สวนยางเจ้า อ๋อ ฟังชัดเจนนะแม่เนาะ เจ้า บุญรักษาแม่เน่อ เจ้า ติดต๋าม สวัสดีปี๋ใหม่เจ้า เจ้นเดียวกั๋นเน่อแม่ศรีเน่อ เจ้า บุญรักษาเน่อแม่เน่อ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่นิดนะเจ้า แม่หยัง แม่นิดเจ้า แม่นิดโป่งหนอง เจ้า ว่าอนุโมทนาแม่นิดโป่งหนองอยู่ เจ้า เจ้นเดียวกั๋นเน่อ เจ้า ขอให้สุขภาพแข็งแรงนะเจ้า เจ้นเดียวกั๋นเน่อแม่นิดเน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน นมัสการ ต้านอุบาสก ป้อหนาน ป้อหยัง ป้อหนานนั้นครับผม อ๋อ ป้อหนานอันนั้น อันนั้น น่าน น่าน หนาวก่อ อ๋อ บุญรักษาป้อหนานอัน ป้ออันนั้นเน่อ ครับผม บุญรักษาเน่อ เจ้นเดียวกั๋นเน่อ น่านมาแล้ว เจริญปอน ไหว้ส ษาเจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า แม่อุ๊ยอิน เจ้า สะเมิง โอ้ เมื่อใดจะไป ได้ไปกราบไหว้สาท่านพระครูอย่างว่าเนาะ แม่อยู่บ้านแม่สาบก่อแม่ เจ้า แม่สาบ แม่สาบเหนือสาบใต้ แม่สาบเหนือ ใก้วัดเนี้ย อ๋อ ใก้วัดเนี้ย วัดจื้ออะหยังก่อแม่ ฮะ วัดแม่สาบไหนก่ะ วัดแม่สาบเหนือนะก่ะ อ๋อ สาบเหนือ อนุโมทนาเน่อ เจ้า บุญรักษา รักษาสุขภาพเน่อ เจ้นเดียว เจ้นเดียวกั๋น สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู วันนี้ก็มีบุญแหมวันเด้อ ตื่นขึ้นมาก็ได้ไหว้พระ ฟังธรรม ได้แผ่เมตตากับท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อเจ้าท่านพระครู บุญรักษา เจ้า กราบไหว้สาเด้อ เจริญ ปีใหม่นี้ก็ขอให้ท่านพระครูมีสุขภาพสมบูรณ์แข็งแรงนะเจ้า เจริญปอนนะแม่เน่อ เจ้า กราบไหว้สา สาธุ สาธุเจ้า เจริญปอน สายต่อไป สายต่อไป เจริญปอน เจริญปอน เจ้า แม่ฟังอยู่เน่อ แม่เรือนลำปาง เจ้า บุญรักษา แม่เรือนลำปาง ลำปางเน่อ เจ้า บุญรักษา สายต่อไป เจริญปอน เอาเวลาเหลือน้อยเว้ยเว้ยเว้ย กราบนมัสการเจ้า แม่สุแก้ว คำอ้วน ศรีโพธารามนะเจ้า แม่สุแก้วว่าจะใดวันนี้ เอาแม่ได้ฟังแล้วเจ้า เออ ไปตางใดแหมวันนี้ สารภี วันนี้จะไปละปูนเจ้า ไปทำไม ไปเยียะใดแม่ ไปร้านก๋วยเตี๋ยวเจ้า โอ้ ร้านก๋วยเตี๋ยวกะ ส่งก๋วยเตี๋ยวมาหนองเหียงเน่อ นึ่งถุง เจ้า ได้เลย หมูตุ๋นลำไยแกงยองเลยเจ้า บุญรักษาแม่เน่อ เจ้า นมัสการเจ้า ขอได้ขายนักๆ เน่อวันนี้นะเน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน นมัสการเจ้า ขอแสดงความดีใจ๋ด้วยนะเจ้า ท่านพระครูเจ้า แม่หยัง แม่จิตตา อินเทาอะเจ้า โอ้ แม่จิตตา เมินละ บ่ได้ยินจ้ะ ได้ยินอะ บ่ค่อยสบายเจ้า เออ น้องไปไหน น้องไปไหน ไปเต้าตี้อำเภออะท่าน โอ้ ไปเต้า บ่ค่อยสบาย ก้นตึงยืนอะ เต้าตี้ไหน ตี้อำเภอตี้ไปคัดเลือกอันผู้แทนอันนั้นนะเจ้า โอ้ ป่วยฮักษาสุขภาพนะแม่เน่อ เจ้า วันนั้นได้ยินวันนั้น ขอแสดงความดีใจ๋เลยเจ้า กิ๋นเลี้ยงบ่ได้บอกนะเจ้า เออ จะได้ขอบคุณเน่อ เจ้า ยินดีเน่อ เจ้า เจ้า นมัสการเจ้า เจริญปอน แม่จิตตา โอ้ ดงป่าหวาย โอ้ นักนิสัยบุญกะ เจริญปอน ไหว้สาเจ้า ฟังอยู่เจ้า แม่หยัง แม่สุแก้ว เกลากัญญา โอ้ แม่สุแก้ว บ่ได้ตัดกั๋นสักกำ โอ้ วันนั้นก็ตอดผ้าป่าเนาะ จ้า โอ้ ดงหานาถ ขออนุโมทนาเน่อแม่เน่อ จ้า บุญรักษาเน่อ จ้า แม่สุแก้ว เจริญปอน ไม่ ไม่ เจริญปอน เอาใหม่ๆ เอา เจริญปอน แม่หยัง ฮะ เออ แม่เพน อนุโมทนาเน่อ เออ เออ ดีเน่อ สายต่อไป เจริญปอน ไหว้สาเจ้าค่ะพระครู โอ้ แม่สีทรพดมาบ่าเดี่ยว ปี้น้อง ฝางดับไปนา บ่าเดี่ยวนี้ แม่สีทรมาละ สมุทรปราการ เจ้า วันนี้จะไปปฏิบัติธรรมเนี่ยท่านพระครู โอ้ แม่เสาวลักษณ์หายแสบ เอิ้นมานะ แม่ เออ อยู่ที่ไปปฏิบัติธรรมเหมือนกั๋นนะ เออ ได้ไปตวยตี้ปฏิบัติธรรมไปเนี่ย วัดไหน วัดหนองยาวก่ะ หนองยาว มีตางใดฮะ ปูนเนี่ยเนาะ ฝางพวกกะ ต้องฝางพวกกะ เออ เลยสันต้นเปาอะเนาะ เจ้า เออ เลยสันต้นเปา เจ้า ไปต๋ามตี้ต้นเดือนของทุกเดือนน่ะ เออ ยินดีเน่อแม่เน่อ เจ้า เน่อ เจริญปอน เจ้า เจริญปอน เอาสายต่อไป เจริญปอน เอาเลยเน่อ จะเป๋นสายสุดท้ายละ เจริญปอน เจ้า เจ้า แม่หยัง แม่แดงเจ้า แม่แดง โอ้ แม่แดง เจ้า หัวฝาย ไปตางใดมา ฮะ วันนี้จะไปเก็บดอกเจ้า โอ้ จ้า วันนี้จะไปรับจ้างเก็บดอก ป้าลืมแล้วกั๋น แล้วก้าเปิ้นดังเหรอ เจ้า ฟังเป๋นประจ๋ำนะเจ้า ฮะ ฟังประจ๋ำแต่บ่โทรเนาะ แต่ว่าบ่ได้โทรเจ้า เปิ้นดังเนาะ ตางเหนือ ตางเหนือเปิ้น แบบเนี้ย ฮะ โทรศัพท์เจ้า มันแม่บ่ค่อยดี เออ แม่แดง เปิ้นดังตางเหนือ แบ่งมาตางเพพ่องนะ เจ้า ถ้าได้ปอยก่อนกั๋นเนาะ เออ เจ้า ฟังไปบ้างเนาะ เออ ยินดีเน่อ เจ้า เจริญปอน เจริญปอน รีบกลับ รีบโกย รีบถ่อ รีบพาตลาด โอ้ มาแล้ว มาแล้ว ฝาง แม่จันโสม มณีจักร หลังคาน้าสาว อำเภอแม่อายเจ้า โอ้ เลยฝางเมินเลย แม่จันโสม เจ้า ฟังอยู่นะเจ้า ให้ก๋ำลังใจ๋นะเจ้า สวัสดีปี๋ใหม่ทุกต๋นทุกองค์นะเจ้า ขอมีสุขภาพแข็งแรงดีทุกต๋นทุกองค์นะเจ้าค่ะ เจริญปอนนะแม่เน้อ เจ้า เจริญปอน เอ้า มา เจริญปอน เจ้า นมัสก๋านนะเจ้า นี่จากเมืองฝางนะเจ้า แม่หยัง อันนี้แม่อำพันธ์เจ้า โอ้ แม่อำพันธ์ บ้านอยู่ตางไหนแม่อำพันธ์ บ้านแม่เมาขี้เหล็กเจ้า เลยวัดของพระบาทนะเจ้า อ๋อ แม่เมาเนาะ แม่เมา เจ้า ป้อเดือนหน้า เดือนหน้า เดือนน้อยจะไปวัดสันต้นเปา ไปสลองพัดเปิ้น เดือนหน้าเดือนน้อยเนี่ย อ๋อ สันต้นเปา ไปสันต้นเปานะ เจ้า จะไปงานสลองพัด ยินดีนะแม่ แม่อำพันธ์เน้อ เจ้า โอ้ ยินดี ฝางยังฟังหนาแน่น เจริญปอนเนาะ เจ้า เจริญปอน เอาสายต่อไปเน้อ เอา จะหมดเวลาละ เจริญปอน ว่าแต่เจ้า เออ บนดอยแม่บัวเขียว เจ้า บุญรักษานะ ถ้าพระครูที่ว่ามันหนาวก่อ เย็นๆ มาถึงกับหนาว หนาวเนาะ บนดอยหนาวเนาะ บนดอยหนาวเจ้า เออ ฮักษาสุขภาพแม่บัวเขียวเน้อ เจ้า สวัสดีปี๋ใหม่เจ้า เออ เช่นเดียวกั๋น แม่ เออ มาแอ่วหากั๋นพ่องเน้อ จ้า บุญรักษา อ้าว เจริญปอน เจริญปอน เจ้า แม่หยัง ต้านพระครู ว่า อันนี้มันหลวงดีเน้อ แม่หลวงดี มันหลวงดีนะ ต้าน น้ำร้อนเจ้า เออ แม่หลวงดี เออ แม่ดวงดีนะก้า เจ้า เออ ว่า เออ ยังบ่หายดีเจ้า เออ อนุโมทนาเนี่ย นารันตะ น้ำรัดนะเนาะ เจ้า อ๋อ ได้หายละ ได้หายละ ได้ฟังเฮาได้หายละ เจ้า ยินดีนะแม่เน้อ ให้มันหายนะ หายแน่ เน้อ เจ้า บุญรักษาแม่เน้อ เจ้า สาธุ เจ้า เจ้า เจริญปอน อ้อ จะหมดเวลา อ้าว สายสุดท้ายเน้อ ปิดแต๊ๆ เจริญปอน ว่า แม่หยัง โอ้ แม่บัวพัด อ๋อ เออ ฝาง ฝางเนาะ กำลังใจท่านพระครูโดยท่านวัดพระบาทอุดมชัดเจนดีนะเจ้า เอ้า ก็ว่าหมู่ฝางหายไป บ่ได้ว่าบ่ฟังกั๋นเลย ฟังนะจ๊ะ แล้วก็มันพ่อก็ฟังคนมันโทรไป ฟังบอกคนฟังนะจ๊ะ ยินดีนะแม่เน้อ เออ เจ้า เจริญปอน อ้าว สายจบปอดี ศรัทธาญาติโยม จบปอดีเน้อ เพราะว่าหมดเวลา จะหมดเวลาแล้ว อาตมาภาพปิดโทรศัพท์เสียก่อน สุดท้ายแต๊ๆ ศรัทธาญาติโยม สุดท้ายแต๊ๆ เนาะ อี่ป้ออี่แม่ โอ้ คนเข้ามาผ่อตางเฟซออนไลน์กั๋นนักขนาดโด อาตมาภาพอ่านบ่ได้เป๋นภาษา กำนันพรเทวาก็เข้ามาละหั้น เฮ้อ ต้าน ผอ. ดอยหล่อก็เข้ามาละ อนุโมทนาสาธุตวย อนุโมทนาสาธุกับแม่ไรเวียงป่าเป้า ป้อบุญธรรมโป่งหนองเวียงป่าเป้า แม่ศรีวิไลดอยสะเก็ด แม่ศรีลำปาง แม่นิดโป่งหนองเวียงป่าเป้า ป้ออนันต์น่าน แม่อุ๊ยอินสะเมิง แม่สาบเหนือ แม่สุขแก้วศรีเตี้ย และแม่เฮือนลำปาง แม่สุขแก้วสตปี แม่จิตตา ดงป่าหวาย ดอยหล่อ แม่สุขแก้วเปรักขัญญา ดงหนาด เจ้าภาพกฐินปี๋แล้วนะ ตี้ผ่านมาก็มากั๋นแหมเน้อ แม่สุขแก้วนะ ขอบคุณในใจ๋บุญแต๊ๆ แม่เพนขาวเตี้ย และแม่ศรีธรชัยปราการ แม่แดงหัวฝาย แม่จันทร์สม แม่อายหลังกาด แม่อำพันธ์ บ้านแม่เมา เมืองฝาง แม่บัวเขียว บนดอย แม่หลวงดี นารันตะ น้ำรัตน์ แม่บัวพัด บุญหลั่น อำเภอฝาง โอ้ อนุโมทนาสาธุเน้อ ศรัทธาญาติโยมเนาะ ขอบคุณ อนุโมทนาสาธุตวย อาตมาภาพขอบคุณศรัทธาญาติโยมทุกท่านทุกคนเน้อ ตี้ได้มาร่วมกิ๋นร่วมตาน ปะกั๋นก็กิ๋นกั๋นตานกั๋นไป ก็ขออนุโมทนาสาธุตวย ขอหื้อเป๋นบุญ เป๋นเกราะแก้วไขคำมาปกอำสามพระสายยังตนตั๋วของคณะศรัทธาญาติโยม ต้านผู้ฟังกั๋นกู้กู้คน เอาละศรัทธาญาติโยม เวลาก็เหลือน้อยเดียว ก็ไล่ก้นมาติ๊กๆ จะอู้ไปยาวก็กั๋วมันบ่จบเนาะ ศรัทธาญาติโยมเนาะ ท้ายที่สุดเนี่ย อาตมาภาพก็ขออัญเชิญสิ่งศักดิ์สิทธิ์สากลโลกนี้ จงมาคุ้มครองรักษายังศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพ บ่ว่าอยู่แม่อาย อำเภอแม่อาย บ่ว่าอยู่อำเภอแมงฝาง บ่ว่าอยู่ไชยปราการ แม่สาวรักษ์ แม่สีทอนเขา ตลอดเถิงทุกท่านทุกคนตี้ฟังอาตมาภาพ เดือนมีนาจะไปงานฉลองพัดตี้วัดสันต้นเปาเน่อ ศรัทธาญาติโยม เปิ้นนิมนต์อาตมาภาพจะได้ไปฉลองพัดเปิ้น เพราะฉะนั้นอาตมาภาพอาจจะได้ไปพบปะศรัทธาญาติโยมแถวๆ ใก้ๆ หั้นเนาะ ก็ถ้าหันอาตมาภาพก็ยกมือเน่อ โอ้ มีแม่อยู่ตรงนี้เน่อ เนี่ย แต่อาตมาภาพปี้น้องสันต้นเปานี่ฮู้จักอาตมาภาพ แม่เขียวเขา หลายคนอยู่ ปู่อาจ๋ารย์เขา อนุโมทนาสาธุตวย ก็ขอเป๋นบุญเป๋นกุศล เป๋นเกราะแก้วไขกรรมมาปกอำสัมพุทธสายยังต๋นตั๋วของคณะศรัทธาจุผู้จุคน ขอหื้อปี้น้องคณะศรัทธานั้นตั้งอกตั้งใจ๋ฮับปอนเน่อ แม่เพ็ญขาวเตี้ย ตั้งอกตั้งใจ๋ตรวจน้ำเน่อ ยะถาวะริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินัง เปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหนตุสัพพะทา ทุกขะโรคะภะยา เวราโสกาสันตุปัททวา อะเนกาอันตะรายาปิ นัสสันตุจะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง โนจะ โภคัง วุฑฒีจะ ยะสะวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง